สวัสดีค่ะ วันนี้มาพบกับช่อง ชบค 3203 วันนี้เราจะพาไปชมการทำอาหารพื้นถิ่นของบ้านฮวก ไปชมกันเลยค่ะ ค่ะ และตอนนี้นะคะ เราก็มาถึงกันที่บ้านของแม่อินกับแม่เสาแล้ว เราไปดูกันเลยดีกว่าค่ะ สวัสดีค่ะ อุ้ย ยังเจ้า จะแกงหยวกใส่ไก่ แล้วแม่อุ๊ยเจ้า แม่จะแกงแคไก่เจ้า อุ้ย ไปเอาหยวกกล้วยตี้ไหนมาเจ้า ไปเอาป่า นี่เขาสับแล้วเอาใยมันออก เดี๋ยวมันจะหวานคอ แม่อุ๊ยเจ้า มีผักอะหยังปะหล่ำเจ้า ส่วนประกอบตี้จะแกงแคนะเจ้า อันนี้ก็เป๋นผักกุศลนะเจ้า แล้วก็อันนี้เป๋นใบพริก ใบพริกก็เฮาปลูกเอาจูต้งปู้นนะเจ้า แล้วก็มันก็มี อันนี้ก็ผักละเจ้า ผักละก็เฮาก็ปลูกเอาเนาะ บ่ได้ซื้อ บ่ได้ซื้อหยังสักอย่างเจ้า อันนี้ก็เปิ้นฮ้องว่าผักแค อิน ก็เฮาก็ปลูกเอานะเจ้า มันก็มี อันนี้เปิ้นฮ้องว่าผักฮาก ใส่แกงแคมันจะได้อร่อยนะเจ้า แล้วก็อันนี้เปิ้นฮ้องว่าผักผงชูรสนะเจ้า มันก็ใส่แกงแคได้ มันก็อร่อยเจ้า ต้องใส่เจ้า แล้วก็อันนี้เปิ้นฮ้องว่าผักแขบ บ้านเฮาฮ้องผักแขบเนาะ มันมีส่วนประกอบเจ้า แล้วก็อันนี้จะมีตูน ตูนเฮาก็ปลูกเอาเนาะ แล้วก็อันนี้เปิ้นฮ้องว่าเป๋นมะแขว้งเจ้า เฮาก็นั่นเอาเนาะ ปลูกเอา อันนี้เปิ้นฮ้องว่ามะเขือ มะเขือตี้บ้านเฮาปลูกกั๋นน่ะเจ้า มันก็ส่วนผสมตี้จะแกงแคก็มีเนี่ย แล้วก็มีไก่ ไก่เฮาก็เลี้ยงเอานะเจ้า เฮาบ่ซื้อสักอย่างเจ้า แม่เสาเจ้า มีเครื่อง มีหยังปะหล่ำเจ้า เครื่องแกงตี้จะใส่แกงหยวกมีพริกนะเจ้า แล้วกระเทียม หอมแดง แล้วอันนี้ผิวมะกรูด ใส่มันหอม แล้วก็อันนี้ขมิ้น ตับขาว แล้วก็ตะไคร้ แล้วก็เป๋นเกลือ เกลือ แล้วก็อันนี้ผงอร่อย แล้วก็มีกะปินะเจ้า แล้วก็ใบมะกรูด ตำ ครั้งแรกใส่ผิวมะกรูดก่อนเนาะ ขมิ้น 2 ช้อน ใส่ 4 ช้อน ต๋ามกั๋นเนาะ พริกบ่เผ็ดนี่นะ อร่อย กระเทียม กระเทียม 3 ช้อน สามเหมือนกั๋น กะปิ 1 ช้อน แล้วก็เสร็จกันแล้วนะคะ แกงหยวกไก่กับแกงแคไก่ค่ะ เรามาลองชิมกันเลยดีกว่าค่ะ หากิ๋นกั๋นจะเอี้ยเจ้า เพราะว่าวัตถุดิบมีในหมู่บ้านเจ้า ไก่เฮาก็เลี้ยงเอง หยวกเฮาก็หาในหมู่บ้านเจ้า เดี๋ยวลองชิมดูนะเจ้า อร่อยเจ้า ลำขนาดเจ้า เดี๋ยวลองชิมแกงแคไก่นะเจ้า เจ้า ลำเจ้า แกงแคไก่ ตึงแกงหยวก ตึงแกงไก่ ลำขนาดเจ้า สุดยอดเจ้า และก็จบกันไปแล้วนะคะ กับเมนูในวันนี้ อย่าลืมกดไลค์ กดแชร์ และกด Subscribe ให้ด้วยนะคะ แล้วรอดูนะคะว่าคลิปหน้าจะเป็นคลิปอะไร บ๊ายบาย